안녕하세요. 커트맨입니다. 지금 여기 포르쉐 서비스 센터에 왔는데요. 그 까이엔 수리 맡긴 거 찾으러 왔어요. 생각해보니까 컴프레셔를 지금까지 2번 갈았고 하체 수리비 한 300만원 썼고 컴프레셔도 한 번 갈 때마다 한 200만원씩 들거든요. 그럼 400에 300, 700에 오늘 결제할 금액이 한 200 얼마 돼요. 정확히 일단 영수증 나와봐야지 아는데, 그리고 그동안에 왔다 갔다 쓴 경비들 합치면은 1000만원 넘게 썼어요. 그리고 앞으로 더 얼마가 들어갈지 정확히 모르는 상황이에요. 한 돈 100만원 벌자고 차 가지고 왔다가 지금 몇 달 만에 말도 안 되는 금액이 나가서 마음이 아픕니다. 이 돈을 써서 차가 한 번에 수리가 되어지고 고쳐지고, 그리고 누군가 또 새로운 주인을 만나서 차가 금방 팔려 나간다면 아무 걱정 안 하겠는데, 또 어떠한 문제가 생길지 불안 속에서 이 차를 진짜 내가 타야 되나 아니면 뭐 폐차를 시켜야 되나 고민이 아주 많이 됩니다. 아주 처음에는 짜증이 많이 났다가 이제는 그 짜증보다는 좀 해탈했어요. 이제 웃으면서 이겨나가고 있습니다. 지금 굉장히 어려운 상황이에요. 일단 여긴 포르쉐 센터에서는 다 작업을 했고 고장 코드가 없다고 해서 안심이 되긴 하는데, 마지막으로 한 번 더 진단기 꽂아보고 차 상태 어떤지 확인해서 출고를 해준다고 합니다. 출고도 내 마음대로 못해요. 지금 이거 차 맡겨놓고 거의 3주 동안 기다렸는데 썩 그리 기분이 좋진 않은 것 같아요.